హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ సంధ్యాస్ వెరైటీస్. కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు బేబీస్కి వ్యాక్సిన్ ఇవ్వచ్చా లేదా అనేది చాలామందికి డౌట్ ఉంటుంది కదా. సో అది ఇప్పుడు క్లియర్ చేసుకోండి. పిల్లల లైఫ్లో ఇమ్యూనైజేషన్ అనేది చాలా ఇంపార్టెంట్. వ్యాక్సినేషన్ ఉన్నప్పుడు పిల్లలకి సిక్ అవుతూ ఉంటారు. అంటే అందరి పిల్లలు కాదు, ఒక్కొక్కసారి వ్యాక్సినేషన్ డేట్ ఉన్నప్పుడు సిక్ అవుతూ ఉంటారు కదా. సో అలాంటప్పుడు వ్యాక్సిన్ ఇప్పించచ్చా లేదా అనేది చూద్దాము. అసలు బేబీస్ సిక్ అయినప్పుడు ఏమవుతుందనంటే జెమ్స్ అండ్ బ్యాక్టీరియా బాడీలోకి ఎంటర్ అయినప్పుడు బేబీస్ సిక్ అవుతారు. సో బాడీలో ఉండే ఇమ్యూన్ సిస్టమ్ యాంటీబాడీస్ని రిలీజ్ చేస్తుంది. సో అప్పుడు ఈ యాంటీబాడీస్ అనేవి బాడీలోకి ఎంటర్ అయిన జెమ్స్తో ఫైట్ చేస్తాయి. సో దానివల్ల వాళ్ళకి క్యూర్ అవుతూ ఉంటుంది కోల్డ్ అండ్ కాఫ్ ఏదైనా కూడా. ఇలా జరగడం అనేది చాలా న్యాచురల్ ప్రాసెస్. ఎవ్రీ పర్సన్ బాడీలో కూడా ఇలాగే జరుగుతుంది కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు. సో వ్యాక్సిన్ ఇవ్వడం వల్ల బేబీస్కి ఎలా వర్క్ చేస్తుంది బాడీలో అనేది చూద్దాము. వ్యాక్సినేషన్ ఇవ్వడం వల్ల యాంటీబాడీస్ని ఒక పర్సన్ బాడీలోకి ఇంజెక్ట్ చేయడం అనే ఒక ప్రాసెస్. బ్యాక్టీరియా లేదా జెమ్స్ ఏదైనా బాడీలోకి ఎంటర్ అయినప్పుడు ఈ వ్యాక్సినేషన్ ఇవ్వడం వల్ల ఉన్న యాంటీబాడీస్ అనేవి ఈ జెమ్స్తో ఫైట్ చేస్తాయి. సో ఇన్ఫెక్షన్ అనేది తొందరగా క్యూర్ అవుతుంది. అందుకనే ఇది ఒక ప్రివెన్షన్ మెథడ్ అన్నమాట. ఒక్కొక్క వ్యాక్సినేషన్ అనేది ఒక్కొక్క టైంలో వర్క్ చేస్తుంది. కొన్ని వ్యాక్సిన్స్ లైఫ్ టైంలో ఒక్కసారి మాత్రమే ఇస్తారు, కానీ కొన్ని రెగ్యులర్గా ఇస్తారు, టైం టు టైం ఇస్తారన్నమాట. బేబీస్ సిక్ అయినప్పుడు అంటే కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు లైఫ్ టైం వ్యాక్సిన్ ఉంటుంది కదా, అది ఇవ్వచ్చు. అది అసలు స్కిప్ చేయొద్దు. అసలు బేబీస్ సిక్ అయినప్పుడు వ్యాక్సిన్ ఎందుకు ఇవ్వద్దు, ఎందుకు స్కిప్ చేయాలి అనేది చూద్దాము. ఫీవర్ లేదా ఇంకా ఏదైనా సిక్ అయినప్పుడు వ్యాక్సిన్ ఇవ్వద్దు. ఎందుకు అని అంటే సో బాడీస్లో ఉండే ఇమ్యూన్ సిస్టమ్ అనేది ఇన్ఫెక్షన్తో ఫైట్ చేస్తూ ఉంటుంది అనమాట. సో ఇలాంటి టైంలో న్యూ వ్యాక్సిన్ ఇవ్వడం వల్ల బేబీస్ ఇమ్యూన్ సిస్టమ్ ఓవర్డోస్ అవుతుంది. అందుకనే వ్యాక్సిన్ ఇవ్వద్దు బేబీస్కి సిక్ ఉన్నప్పుడు. కానీ కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు వ్యాక్సిన్ ఇవ్వచ్చు బేబీస్కి. ఎందుకంటే ఇన్ఫెక్షన్తో ఫైట్ చేశాక కూడా బాడీలో కోల్డ్ అండ్ కాఫ్ సిమ్టమ్స్ ఉంటాయి. సో అందుకనే ఇలాంటప్పుడు వ్యాక్సిన్ ఇప్పించినా నో ప్రాబ్లం. వ్యాక్సిన్ ఇప్పించే రోజు మార్నింగ్ ఒకసారి బేబీస్ హెల్త్ చెక్ చేసుకుంటే బెటర్. కోల్డ్ అండ్ కాఫ్ ఇంకా ఏదైనా హెల్త్ ఇష్యూస్ ఉన్నాయా అని, లేదా బేబీ సిక్ ఉన్నప్పుడు ఒకసారి డాక్టర్ని కన్సల్ట్ అయ్యి వ్యాక్సిన్ వేపిస్తే బెటర్. వ్యాక్సిన్ తర్వాత కూడా కొన్ని సిమ్టమ్స్ ఉంటాయి. సో దాని గురించి వరీ అవ్వాల్సిన అవసరం లేదు. ఇది చాలా కామన్, కేర్ఫుల్గా చూసుకుంటే సరిపోతుంది. వ్యాక్సిన్ వేపించిన తర్వాత పిల్లలకి చాలా పెయిన్ ఉంటుంది కదా. సో దానికోసం ఈ చిన్న టిప్ ఫాలో అయితే సరిపోతుంది. చాలా రిలీఫ్గా ఉంటారు బేబీస్. వ్యాక్సిన్ వేసిన ప్లేస్లో ఫింగర్తో నొక్కి పట్టుకోవాలి. ఆ తర్వాత 5 మినిట్స్కి కాటన్ క్లాత్ని నార్మల్ వాటర్ లేదా కూల్ వాటర్లో డిప్ చేసి వ్యాక్సిన్ వేసిన ప్లేస్లో చుట్టేసి తర్వాత వాళ్ళని పడుకోబెట్టాలి. సో దీనివల్ల వాళ్ళకి నొప్పి రాదు. ఈ వీడియో మీకు నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.